기괴한 이야기, 믿거나 말거나. 1966년 2월 4일, 홋카이도 치토세 공항을 향해 승용차로 주행 중이던 가족이 있었다. 오늘은 그날 있었던 이상한 사건에 대해 이야기해본다. 공항까지 가는 길은 거의 다 외길이고 예약 시간 때문에 빠르게 공항으로 가야 하는데 어느 사이인가부터 역주행을 하고 있는 느낌이었다고 한다. 몇 번이나 방향을 바꾸어도 원래 장소로 돌아가 버려서 결국 예약한 비행기를 놓쳐버렸다. 하지만 다행이었던 건 그 비행기는 추락한 하네다 전 일본 항공에서 처음으로 일어난 사고 기체였다.